హాయ్ అండి. వెల్కమ్ టు సౌమ్యాస్ కిచెన్. నేను మీ సౌమ్యాని. దగ్గు, జలుబు, గొంతు నొప్పి ఇలా ప్రతి సమస్యకు పరిష్కారం ఈ కషాయం అండి. ఇంకా ఆ ప్రాసెస్ చూద్దాం పదండి. 1 టేబుల్ స్పూన్ లవంగాలు, ఒక 2 మేస్, ఒక 3 అంగుళాలు దాల్చిన చెక్క, 1 టేబుల్ స్పూన్ యాలక్కాయలు, 1 టేబుల్ స్పూన్ ధనియాలు, 1 టేబుల్ స్పూన్ సోంపు, 1 టేబుల్ స్పూన్ మిరియాలు, ఒక 2 అంగుళాలు సొంఠి. ఈ సొంఠి ప్లేస్‌లో మీరు అల్లం ముక్కని ఎండబెట్టైనా తీసుకోవచ్చు. ఒక హాఫ్ బద్ద జాజికాయని తీసుకోవాలండి. ఒక్కొక్కటి 1 టేబుల్ స్పూన్ చప్పున తీసుకోవాలి. ఇలా తీసుకున్న దాన్ని ఇప్పుడు స్టవ్ ఆన్ చేసుకొని లో ఫ్లేమ్‌లోనే ఫ్రై చేసుకోవాలండి. ఇది ఎక్కువగా మాడిపోకుండా ఫ్రై చేసుకోండి. కలుపుతూ ఫ్రై చేసుకోవాలి. చెప్పాను కదా, స్టవ్‌ని సిమ్‌లో మాత్రమే పెట్టుకొని దీన్ని ఫ్రై చేసుకోవాలి. ఈ మాడిపోతే ఆ ఫ్లేవర్ అనేది డిఫరెంట్‌గా ఉంటదండి. మాడకుండా దగ్గరుండి దీన్ని ఫ్రై చేసుకోండి. చెప్పాను కదండీ! ఇలా గనక మీరు చేసుకొని తాగండి. గొంతు నొప్పున్నా గానీ, జలుబున్నా, దగ్గున్నా, ఏ సమస్యలున్నా కూడా తొందరగా రిలీఫ్ వస్తదండి. ఇలా చేసుకున్న దాన్ని స్టవ్ ఆపేసుకొని చల్లార్చుకోవాలి. ఇలా చల్లారిన దాన్ని మిక్సీ జార్‌లోకి యాడ్ చేసుకొని ఫైన్ పౌడర్‌గా చేసుకోవాలి. ఇలా చేసుకున్న దాన్ని ఎలా మనం కషాయం కాసుకోవాలి, టీలో ఎలా యాడ్ చేసుకోవాలో కూడా చూపిస్తాను పదండి. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని ఒక గిన్నె పెట్టుకొని దాంట్లోకి 1 టేబుల్ స్పూన్ మనం కషాయ పౌడర్ యాడ్ చేసుకోవాలండి వాటర్‌లో. అది రోలింగ్ బాయిల్ వచ్చే వరకు బాగా దీన్ని రోలింగ్ బాయిల్ వచ్చే వరకు కుక్ చేసుకోవాలి. ఇలా కుక్ చేసుకున్న దాంట్లోకి కొంచెం బెల్లం గడ్డ యాడ్ చేసుకోవాలి. ఇలా యాడ్ చేసుకొని ఆ బెల్లం కరిగాక దీన్ని తాగేయొచ్చండి డైరెక్ట్‌గా. మీరు తాగలేకపోతే కొంచెం అంత తేనె యాడ్ చేసుకొనైనా తాగండి. ఇలా తాగితే చాలా అంటే చాలా త్వరగా రిలీఫ్ వస్తదండి. ఇప్పుడు మనం కషాయం ఎలా చేసుకోవాలో చూసాం కదండీ! ఇప్పుడు ఆ పౌడర్‌తో టీ ఎలా పెట్టుకోవాలో కూడా చూసేద్దాం పదండి. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని ఒక టేబుల్ స్పూన్ అది యాడ్ చేసుకోవాలండి వాటర్‌లోకి. ఒక 1 ½ టేబుల్ స్పూన్ టీ పౌడర్ యాడ్ చేసుకోండి. టీ పౌడర్ అనేది మీకు ఇష్టమైనది యాడ్ చేసుకోవచ్చు. ఇప్పుడు దీంట్లోకి కొంచెం బెల్లం గడ్డ యాడ్ చేసుకోవాలి. ఒక 1 టేబుల్ స్పూన్ పంచదార కూడా యాడ్ చేసుకోండి. ఇది బాగా రోలింగ్ బాయిల్ వచ్చి ఈ డికాషన్ బాగా మరిగే వరకు దీన్ని కుక్ చేసుకోవాలి. ఇలా బాగా మరిగిన తర్వాత దీంట్లోకి పాలు పోసుకోవాలి. ఒక 2-3 మినిట్స్ బాగా ఈ టీని మరగబెట్టుకోవాలండి. ఫ్రెండ్స్, మీరు ఎవరైనా నా ఛానల్‌ని గనక ఇప్పుడే కొత్తగా చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్న వెంటనే పక్కనొచ్చిన బెల్ ఐకాన్‌ని కూడా యాక్టివేట్ చేసుకోండి. ఇలా బాగా మరిగిపోవాలండి. ఇలా మరిగిన తర్వాత దీన్ని వేడివేడిగా సర్వ్ చేసుకోండి. అంతేనండి. ఈ కషాయంతో టీ ఎలా పెట్టుకోవాలో కూడా. మీకు గనక ఈ వీడియో నచ్చినట్టయితే ఒక లైక్ చేయండి. మీ ఫ్రెండ్స్, ఫ్యామిలీకి షేర్ చేయండి. నా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్